ครับ สวัสดีครับ ก็มื้อนี้ก็มาหาเห็ดคือเก่าแล้วครับนี่ เข้าป่าได้ครึ่งกะหยั่งแล้วครับนี่ โอ้ครับ กะหยั่งใหญ่เลยครับ มันคืบกะหยั่งครับนี่ สองคืบ ปากกว้างหั่น ประมาณนี้แหละครับนี่ สิล้นกะหยั่งแล้วครับ มันเฒ่าครับ มีแต่เห็ดโคนครับนี่ ประมาณ 3 โลกว่าๆ นะครับนี่ ที่สิจีมก่อนครับนี่ มันฝนตกเมื่อคืนนี่ครับ มันละเฒ่าเร็ว สิล้นกะหยั่งครับนี่ ยังคักครับมื้อนี้ มันบ่มีให้เข้าป่าครับ ป่าก็ชื้นแล้วครับ เข้าป่าก็ได้ หาไปเรื่อยๆ ครับนี่ มีแต่ดอกสวยๆ ครับ นำป่ายางกัน ฟ้าวจีมแล้วครับ ว่าอันเขาสิมาญาติเขาเที่ยวทางนะครับนะ ก็เลยหาตำนี่ครับนี่ อันนี้บ่เห็นไผแย่งนะครับ นี่ครับนี่ มันเป็นป่านะครับ มันอยู่ในป่าเขาบ่อยากย่างครับ นี่ ที่เขาจีมครับนี่ มุ่นๆ นั่นน่ะป่ายางนี่ ยางเนาะ ทะลุมาป่ายางเขาแล้วครับนี่ โอ้ ตายอยู่มาเฒ่า เฒ่า เออ มายัง ผักกะสิมากรีดบ่ หัวหน้าผู้ใหญ่สมแห่งเฒ่าเหรอ โอ้ โอ้ เละหมดทางไตเหรอ โอ้ เฒ่าหมด เออ เฮ็ดอะไรกินนี่ จักแล้ว อีเดี๋ยวล้างโซบน้ำอันโตนใส่น้ำอันนั้นแล้วก็ตักเอาแต่ข้างบนมาหั่นนะ ได้บ่ ฮะ มันสิล้างได้บ่ ได้แหละ มันแข็งอีใด ว่านี่มันยังก็แล่นรถสองมื้อ มื้อที่สามมื้ออื่นนี่ หากะมานี่ แล่นรถสิ แล่นรถไปโรงพยาบาลนี่เด้ เขาเหมาไป บ่ มื้ออื่นอีกวันที่ 6 อีกหะ ไม่ให้เหมาไป เขาเอ้ย ไพวันเป็นอันนั้น หลายโรค ไพวันอันนี้แหละ เขาอันอาสาคอดนี่แหละ เออ อันมาแต่ทางใด นี่เด้ ดอนพญายสมก็เฒ่าหลายอย่างเทิงฮะ บ่ เออ เป็นแผ่นอยู่ ได้แต่ทางใต้ ผมมันงามแต่ทางใต้ โอ้ ได้เอาทางเดนี่ คุณนะ นู่นสวนยาง มะขวามกระโปะยาง บ่ ใต้กระปอกตานะ ก็ได้ในสวนยางอีแสงแหละ อัน พวกได้ข้ามมาจากพุ้น เออ กลางกะหยั่ง น้ำนี่มันเฒ่าหมด เอาบ่ได้นี่ จับไปแล้วมันเละเลย หันรถไผ รถข้อยนี่แหละ เอิ้นสวนยางบนเขานี่คิดมันบ่ สวนยางอีแสงอีแคมทางนะพุ้นนะ น้ำกกยาง เออ เออ ตายอีโห หน้าค่ำ เป็นแถวไป ว่าสิได้ ได้ทำเยอะเขาอันญาติ โอ้ ได้พอกินเนาะ ค่ะ เฮ็ดไทย เออ